ఒక 6 గుడ్లు అయితే ఉన్నాయి. ఈ 6 గుడ్లని పొదిగేద్దామని చెప్పి ఒక సెటప్ అయితే చేసిన. ఇట్లా ఒక చిన్న గాబు అయితే తయారు చేసిన. ఇక ఇది తయారు చేసి ఒక పూల కుండిని అయితే పెట్టి దాంట్లో కొంచెం ఉనక పోసి గుడ్లను అయితే అలా పెట్టిన. ఇక్కడ కనిపిస్తుంది ఆ తెల్ల కోడి, ఇదే ఆ గుడ్లు పెట్టిన కోడి. సో ఇక దీన్ని తీసి దాంట్లో వేద్దామని చెప్పి దాంట్లో వేసిన. ఇక దీనికి నైట్ పూట చలి పెట్టొద్దని చెప్పి ఒక చీర అయితే కట్టిన. మళ్ళీ ఎందుకంటే అది డార్క్ ఉంటేనే అది ఆ గుడ్ల మీద అనేది పొదుగుతుంది, లేకుంటే అటు ఇటు తిరుగుతుంది. అట్లా అని చెప్పి ఈ చీర కూడా కట్టిన. ఇక చూద్దాం ఎన్ని పిల్లలు చేస్తుంది, ఎన్ని ఫెయిల్ చేస్తుంది అని నెక్స్ట్ వీడియోలో చెప్తా.